逐年在春節過後，消費市場就較過頓時，還過這天時又定定仔過穩定呢，有个青菜果子个產量、供應就大過需求。故所雲林縣政府就特別舉辦了活動，來宣導大家多食萋萋个青菜果子，對康健較好，愛來行銷在地个農產。 將蔥頭、蒜頭、蔥仔這兜材料放入鑊肚炔香，再過加入切好个紅菜頭、馬鈴薯、雞肉，用細火去炒，就係一道又香、看起來又好食个馬鈴薯醬燒雞蛋。這隻菜所有个食材全部係雲林縣來个。 馬鈴薯的脂肪是很低的，那這對於控制體重的人來講，可以代替這個米飯，代替米飯。那它是一個全穀類裡面來講，是一個很好的一個替代品。 雲林縣耕種个面積有8萬公頃，四季農產豐富多樣。這下當當在該大出个係紅菜頭、蔥頭、馬鈴薯摎高麗菜。雲林縣政府特別辦農產鄉鎮推廣活動，來行銷雲林縣个青菜果子。 屏東个洋蔥當有名，毋過大家人都毋知講，恁呢洋蔥哦，種最多个都𠊎雲林，有70%以上攏都𠊎雲林。今年个天候較好，所以今年个洋蔥啊，恁呢胡蘿蔔都生得多。今晡日來記者會吼，來該推廣恁呢雲林个蔬菜。 雲林縣是最大的蔬菜中心哈，也是我們台灣的廚房啊。那我們每一年所種植的這些蔬菜的面積，可以佔全國的1/3了啊。所以呢，我們今天呢特別針對我們今天的這些蔬果呢，跟大家介紹哈。那我們希望哈能夠提供最新鮮、最優質的這些蔬菜，讓我們所有的鄉親來享用。 雲林縣農產品種類當多，無論係根莖類，抑係葉菜類，產量都排到頭前，做得講係臺灣个青菜中心。縣政府辦推廣活動，呼籲民眾多食青菜果子，對身體康健當好，乜希望打破恁樣，請大家來買農產品。客家新聞李新龍雲林報導。